아 더워 뭐 먹지? 뭐 특별한 거 없을까? 아빙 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 아이스파리 이번 여름 정말 더워 죽겠어 난 특별한 게 있어야 돼 이대로 못 참겠어 상큼 달콤한 선물 위에 차가운 어른들 이건 마치 크리스마스가 지금 온 것 같아 오리지널 아빙 아빙 산인 나 엄마랑 외계인 아빙 초콜링 베리베리 스트로베리 아빙 상큼 달기 시원한 크리스마스 트레이 아빙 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 That's King of Dreams